어이구. 뭐 나온 거 아니야? 와, 되게 시원하게 하시네요. 애초! 거기에 T를 붙이면 이제 H.O.T. 오늘 되게 착하다, 진짜. 오늘 너무 잘해줍니다. 네. 카톡 왔다. 카톡 봐. 유유유유유. 왜 안 봐? 유유유. 유유유유. 근데 아이디가 되게 웃겨. 원 씨에게 이게 프로포즈 할 누구 이렇게. 아 그래? 기다리고 있을게. 언제 할 건데? 답장해봐 언제 할 거냐고.